γράψουμε τώρα. Πάλι ένα ομάλ θα γράψουμε. Ωραία. Είμαστε έτοιμοι, κύριε Κώστα. Και το σπιτόκο, το σπίτης και το σπιτόκο και να γεσάν για να ιαρ, αγεσάν για να τυραννίζες, εμέν κι θε τυραννίζες, αρατώσον πολλά ιαρ, αρατώσον πολλά Πεσόρμαν, το σπίτο πόσα πεσόρμαν και ολοέρα φτερία γιαρ, ολοέρα φτερία. Όχι θα έρχομαι να κλεφτώσαι, θα έρχομαι να κλεφτώσαι και φοβούμαι σαν θερία γιαρ, φοβούμαι σαν θερία. Τσιψώνε με το παλίκαρ, τσιψώνε με το παλίκαρ, τσιψώνε με το νεόγιαρ, τσιψώνε με το νεόγιαρ. Ο γρασί ασκίζω κι έρχομαι, κρασί ασκίζω κι έρχομαι και να σοχά της το πλέον, ασοχά της το πλέον.